大家好，我是阿勇。大家好，我是磅米芳的阿華。歡迎收看《英台 Express》。 Your one-stop shop for Taiwanese and English language exchange. 逐禮拜我會揀一條英語新聞，予阿華翻譯。 And I'll pick a Taiwanese news article for 阿勇 to translate into English. 你較早較少年時敢有咧耍 sports？我敢有咧拍球？拍球哦，較無啊，可能是嘿大學大學的時陣，我較愛拍彼個，彼欲按怎講？我來講 squash，若像若是華語直接譯過來，應該是壁球按呢。嗯，對，若像網球，毋過是對壁咧拍。對。啊，毋過吼，這你少年時定定咧耍，啊，你頂一遍耍著是偌久進前啊？哦，蓋久啊，應該有十，嘿，上無十幾冬啊。哦，咱就是出社會，為著生活，為著工課，吼，就少年時的運動攏較耍袂著。咱就來看彰化有一陣做田人，嘛是按呢，這馬𪜶欲來耍𪜶少年時定定耍著的排球，毋過是佇稻仔田內底咧耍哦。哦，來看這條，球員逐个戰甲規身軀全塗糜膏。 The players fought until covered in mud from head to toe. 為著接球，規个人屁佇落膏糜仔內底。 Flopping around in the muck to make the play. 袂輸牛咧告浴。 A sight not unlike that of wallowing buffalo. 彰化一陣做田人，趁這冬稻仔做甲有一個櫳芳。 A group of farmers in Zhonghua, taking advantage of the downtime between harvests, 前辦一个水田的排球賽。 set up a volleyball tournament out in the paddies. 想袂到這款步數一个展出來，閣聲倚欲幾百人來參加。 They never expected their little event would attract nearly 100 competitors. 因為田底全湳塗，這佮一般球場咧拍是無仝的哦。 With the paddies completely immersed in mud, this is no ordinary ball game. 看著球來，想欲跳起來共駛過，雙跤煞予湳塗挽牢咧。 Keep your eyes on the ball, but watch out for the mud trying to pull your legs off as you jump after it. 一位農友較早是排球校隊，毋過43冬來攏毋捌閣合著球。 One of the farmers played on his school volleyball team, but this is his first match in 43 years. 伊講輸贏早就無重要啊。 "Win or lose," he said, "it never really mattered." 這就是為著欲做工課飼雞，為著某囝吼出社會43冬毋捌閣拍著伊少年時上愛拍的球。其實我高中時陣上愛拍的嘛是排球啦，到今嘛是十外冬攏毋捌合著。屁佇塗膏糜內底，哦，這个屁吼，我嘛是頭一遍聽著的字，因為阮兜攏會講曝啊，去查字典，確實這字佮曝著仔是仝意思啦。嘿啊，我嘛是毋捌聽，所以我就嘛去揣辭典。毋過我看伊其實閣有另外一个意思啊，就是 fuck。浴就是洗身軀的意思，親像咱講 hot tub 就是洗浴槽，bathroom 就是洗浴間啊。啊，頭前彼个膏啥意思咧？就是親像咱捏一塊麻糍去膏塗豆腐，所以膏浴這兩字鬥起來意思，就是你欲洗身軀哦，毋過毋是用沖水的，嘛毋是用浸水的，你是用膏膏的來洗浴，按呢就號做膏浴。講你跳起來的時陣，湳塗共你的雙跤會挽牢咧。啊，湳塗這个湳，其實佇台灣足濟地號名攏用有著哦，親像台北吼有一个夜市仔，號做南仔。啊，彼个南仔其實是尾仔予人改過的地名，伊原在就是湳仔的意思。啊，佇台中遐，阮阿姨蹛的所在有一个地名號做水南。啊，這个水南嘛是現代予人看漢字念毋著的音，伊其實就愛念做水南。台中另外一个最近蓋出名的觀光景點，號做逐家講高美濕地，毋過照台語的理路，嘛是應該號做高美湳地，按呢才對。哦，濫地，所以濫地是英語的 wetlands 按呢。嗯，無毋對。若是較少年的人來報這條新聞，你可能就會聽著伊講，你跳起來的時陣，濫土欲共你的雙跤黏牢咧。毋過咱拄才聽著的是挽牢咧，這嘛是一字足古早的台語字啊。嘿，這字挽毋是親像你挽花、挽草、挽果子的，嘿，當然伊嘛有這個意思啦。毋過挽佇遮是親像古早咱有牛車，牛車你若是載傷重，彼隻牛伊會啊挽袂行。嗯，這若像拖，若像牽，按呢足沉沉重的感覺。吼，所以若是有可能你會聽著人厝內出啥物代誌吼，厝內人過身的時陣，有人就會講，你這馬著較牽挽咧，就是愛較自在會牢咧，親像牛按呢共拖過。嘿，阿華，你敢會感覺佇台灣去外口拍球，一定熱翕翕啊，對無？啊，毋過按呢耍土眉糕，吼，上無尾仔啊，你就會涼啊，對無？無毋對，吼，熱天熱起來，毋是干焦咱人咧熱爾哦。咱來看這條新聞，一隻愛耍水的熊。 Humans aren't the only ones who turn to swimming as a perfect way to stay cool during the hot summer months. 熱天擋袂牢來泅水泅一个清涼，這毋是咱人類才會哦。 A resident from a village in Pennsylvania captured video of a black bear. 美國賓索維尼亞州村民翕著一塊影片，是一隻烏熊。 Taking a dip in his backyard koi pond on a 90 plus degree day. 走來𪜶厝後埕的魚池咧浸水啦，彼工熱甲三十幾度。 We were out on our back deck and the bear just walked right up to the pond and started playing around. 阮行到後壁陽台，啊，彼隻熊就做伊直透行到池仔邊，做伊耍水啦。 It seemed like he was in there forever, but it was probably only 3 or 4 minutes. 感覺伊袂輸佇遐浸規世人，毋過應該才三四分鐘爾咧。 He said, "We have bears around us 24 hours a day." 伊講阮遮24點鐘都有熊。 We're kind of living on their turf, so it's expected to see them quite often. 阮著仔算是蹛佇𪜶的園仔啦，不時看著熊嘛是料想會到的代誌。這條其實是我蹛佇賓州維尼亞州的觀眾朋友予我看，我感覺蓋古錐啦，啊，就提起來念予大家聽呢。啊，阿華，你拄仔講彼个魚池，嘿，我想欲問，因為這是毋是飼魚來食的？毋過這是 koi pond 呢，這毋是嘿，這毋是飼來食的。對，啊，其實我本人無這个語感去掀辭典，辭典是講魚池就是飼來看媠的，啊若飼來食，彼是魚塭。啊嘛有人講魚池較細窟的叫做魚池，大窟的就叫做魚塭。你若感覺英台 Express 對你有幫助，Don't forget to subscribe, like and share。若是有任何你想欲看著阮兩个互相翻譯的新聞，Feel free to drop us a line in the comments。 See you next time。再會。